హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఈరోజు షార్ట్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతము మొదటి స్కందంలోని 2వ అధ్యాయంలో 31వ శ్లోకాన్ని ఈరోజు మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఈ శ్లోకం శ్రీమద్ భాగవతము మొదటి స్కందము 2వ అధ్యాయము 31వ శ్లోకము. తయా విలసితేష్వేషు గుణేషు గుణవానిన్ వా అంత ప్రవిష్ట ఆభాతి విజ్ఞానేన విజృంభితః. సో భౌతిక జగమును సృష్టించిన పిమ్మట భగవానుడైన వాసుదేవుడు తన విస్తారము ద్వారా దాని యందు ప్రవేశించును. ప్రకృతి జన్య త్రిగుణములను గూడియున్నను సాధారణ వ్యక్తులలో ఒకనిగా గోచరించినను ఆ దేవదేవుడు సదా తన దివ్య స్థితిని గూర్చిన సంపూర్ణ జ్ఞానమును కలిగియుండును అంటూ ఈ శ్లోకం చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ శ్లోకము మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశంను ఏంటంటే, ఆ దేవదేవుడైనటువంటి వాసుదేవుడు సమస్తమైనటువంటి జ్ఞానంతో, అంటే ఇదంతా సృష్టించి దానిలోనికి ఆయన ప్రవేశించినప్పటికీ కూడా ఆయన తన యొక్క యథార్థమైనటువంటి స్థితిని పరిపూర్ణంగా ఆయన ఎప్పుడూ ఎరిగి ఉంటాడు అనేటువంటిది చెప్తున్నటువంటిది. ఎందుకంటే ఈ ప్రకృతి త్రిగుణమయమైనటువంటి ఆ భగవంతుని యొక్క మాయశక్తి ద్వారా వ్యక్తమవుతూ ఉన్నటువంటి ఈ 3 గుణాలలోనికి భగవంతుడు ప్రవేశించినట్లుగా కనిపిస్తూ ఉంది. ఎందుకంటే ఈ జగత్తును, ఈ భౌతిక జగత్తును సృష్టించినటువంటి ఆ భగవంతుడు ఇక్కడ ఈ శ్లోకంలో చెప్తున్నట్లు
తయా విలసేషు విలతేష్వేషు గుణేషు గుణవాన్ ఇవావలే. అంటే ఇక్కడ తయా ఆ మాయశక్తి ద్వారా, సో అంటే ఇక్కడ ఆ భగవంతుడు తయా వాటి వలన, అంటే ఆయన ఏదైతే సృష్టించాడో ఆ మాయ, అంతకుముందు శ్లోకంలో చెప్పబడింది కదా, స వేదం ససర్జాగ్రే భగవానాత్మమాయయా సదసద్రూపయా చాసౌ గుణమయా గుణో విభుః అంటూ చెప్పినటువంటి శ్లోకం. అంటే సృష్టి ప్రారంభంలోనే దేవదేవుడైనటువంటి వాసుదేవుడు తన దివ్యమైనటువంటి ఆధ్యాత్మిక స్థితి యందు నిలిచియుండి ఆంతరంగిక శక్తి ద్వారా సత్ అసత్తులను, అంటే ఆధ్యాత్మికమైనటువంటి సత్ శాశ్వతంగా ఉండేటువంటి సత్ ఇవి మరి వాటిని, అలాగే అసత్ అయినటువంటి అంటే పూర్తిగా మాయా ప్రభావం వల్ల ఉండేటువంటి వాటిని కూడా ఆయన సృష్టించినటువంటి వాడు. సో మరి ఈ సత్ అసత్తులను ఆయన సృష్టించినప్పటికీ కూడా వాటిని మరి వాటిలోనికి ప్రవేశించినట్టు, అంటే ఈ అసత్ అయినటువంటి భౌతిక జగమును సృష్టించిన పిదప ఆ దేవదేవుడైనటువంటి వాసుదేవుడు, భగవానుడైనటువంటి వాసుదేవుడు తన యొక్క విస్తారము ద్వారా దాని యందు ప్రవేశించును. ఆయన అనేకమైనటువంటి విస్తారాలను కలిగి ఉన్నప్పుడు తద్వారా ఈ దాంట్లోనికి ప్రవేశించినప్పటికీ కూడా ఈ ప్రకృతి జన్యమైనటువంటి త్రిగుణములను గూడియున్నను సాధారణ వ్యక్తులలో ఒకనిగా, మరి ఆ భగవంతుడు అవతారాలు తీసుకున్నప్పుడు, రాముడుగా కానీ కృష్ణుడుగా కానీ అవతారాలను తీసుకున్నప్పుడు ఆయన ఈ జనసామాన్యంలో ఒకటిలాగా గోచరించినప్పటికీ కూడా ఆయన మాత్రము ఆయన యొక్క దివ్యమైనటువంటి స్థితిని గూర్చి ఎప్పుడూ కూడా సంపూర్ణమైనటువంటి జ్ఞానంలోనే ఉంటాడు. అంతేకాని ఈ జీవుడు ఏ విధంగా అయితే వివిధ దేహాలలోనికి ప్రవేశించినప్పుడు మరి ఆత్మ కూడా శాశ్వతమైనది, సనాతనమైనది, ఆ భగవంతుని యొక్క అంశగా, భిన్న అంశంగా మరి సనాతనమైనదే అయినప్పటికీ కూడా మరి మనము మన యొక్క నిజస్థితిని మర్చిపోయి ఈ దేహమే నేను అనేటువంటి విధంగా మనం ప్రవర్తిస్తూ ఉన్నటువంటిది కదా. సో మరి ఆ కారణంగానే మనము ఈ భౌతిక జగత్తులో సుఖ దుఃఖాలను అనుభవిస్తూ మరి ఆ మాయా ప్రభావంతో పడిపోతూ ఉన్నటువంటిది. కానీ భగవంతుడు మాత్రము అలా ఉన్నట్లు కనిపించినప్పటికీ కూడా ఆయన ఎప్పటికీ కూడా ఈ భౌతికమైనటువంటి దీనితో ఆయన ఎప్పుడు కూడా మమేకం కాడు. ఆయన దానికి భిన్నంగానే ప్రవర్తించేటువంటి వాడుగా చెప్తున్నారు. ఎందుకంటే మాయాశక్తి ద్వారా వ్యక్తమవుతూ ఉన్నటువంటి తయా, ఈ మాయాశక్తి ద్వారా, అంటే తయా ఇక్కడ చెప్పబడినట్లుగా ఆయన వాటి వలన, ఏంటి వాటి అంటే ఆయనే సృష్టించినటువంటి మాయాశక్తి ద్వారా విలసితేషు వ్యక్తమవుతూ ఉన్నటువంటి లేదా ప్రదర్శిస్తూ ఉన్నప్పుడు, అంటే అలా కనిపిస్తూ ఉన్నప్పటికీ కూడా ఏషు గుణేషు అంటే ఈ మూడు గుణాలలో, ఏంటి ఆ మూడు గుణాలు? సత్వ రజో తమో గుణాలలో గుణవాన్ ఇవా, ఆ గుణాల యొక్క ప్రభావంలో ఉన్నట్లుగా కనిపించినప్పటికీ కూడా, సో ఇక్కడ చెప్తున్నట్లుగా అంత ప్రవిష్ట, ఆ పరమాత్ముడు లోపలికి ప్రవేశించినటువంటి అంత ప్రవిష్ట లోపల ప్రవేశించి, ఎవరు? ఆ పరమాత్ముడు పరమాత్మగా
మరి ఈ సమస్తములోనికి ఆయన ప్రవేశించినటువంటి వాడు. ఆ భగవంతుని ఇక్కడ చెప్తున్నటువంటి పిమ్మట భగవానుడైనటువంటి వాసుదేవుడు తన విస్తారము ద్వారా, అంటే తనకు తానుగా పూర్తిగా కాదు, తన విస్తారాలలో ఒక విస్తారమైనటువంటి ఆ పరమాత్ముడుగా ఈ భౌతిక జగత్తులోనికి ప్రవేశించినట్లుగా కనిపిస్తాడు. ఆభాతి, కనిపిస్తున్నాడు, కనిపించును. విజ్ఞానేన విజృంభిత, దివ్య భావము చేత జ్ఞానపూర్ణుడై ఉంటాడు. అంటే ఆయన అలా మరి ఆధ్యాత్మిక జ్ఞానం ద్వారా మరి ఆయన ఆ సంపూర్ణమైనటువంటి జ్ఞానాన్ని స్పష్టంగా ఆయన కలిగి ఉంటాడు అని చెప్తున్నారు. అంటే మాయాశక్తి ద్వారా వ్యక్తమవుతున్నటువంటి ఈ 3 గుణాలలోనికి, త్రిగుణమయమైనటువంటి భౌతిక జగత్తులోనికి ఆ భగవంతుడు, దేవదేవుడైనటువంటి వాసుదేవుడు ప్రవేశించినట్లుగా కనిపిస్తున్నాడు. అతను ఈ అలా ప్రవేశించినట్లుగా కనిపిస్తాడు, కానీ ఆయన ఈ గుణాలకు లోబడినట్లుగా అనిపిస్తుంది మనకి. ఎందుకంటే ఈ భౌతిక జగత్తులో అందుకే అంటుంటారు, దేవుడే రాముడుగా వచ్చినప్పుడు, కృష్ణుడిగా వచ్చినప్పుడు కష్టాలు పడక తప్పలేదు, కష్టాలు అనుభవించారు, మరి శాపము తప్పలేదు, అది చెప్తూ ఉంటారు. బట్ అదంతా కూడా ఆయన యొక్క లీలలు, దివ్య లీలల భాగం, దివ్య భావం ఆయనది. అది ఎవడు కూడా అవగాహన చేసుకోలేనటువంటి ఆయన యొక్క ప్లాన్ ఏదైతే ఉందో అది ఈ సాధారణమైనటువంటి మందమతులమైనటువంటి, ఆయన చెప్తారు, మహర్షులు దేవతలే నా విషయాన్ని అవగాహన చేసుకోలేరని. మరి అలాంటప్పుడు అల్పజ్ఞులమైనటువంటి మందమతులమైనటువంటి మనం ఎలా అవగాహన చేసుకోగలము? సో మరి ఆధ్యాత్మికమైనటువంటి జ్ఞానం ద్వారా చూసినట్లయితే ఆయన ఈ గుణాలకు అతీతుడు అనేటువంటిది చాలా స్పష్టంగా మనకి చెప్తూ ఉన్నటువంటిది. సో మరి మనకి ఇక్కడ ఆ భగవంతుని యొక్క ప్రవేశం, అంతఃప్రవిష్ట, ఆ భగవంతుని యొక్క ప్రవేశము ప్రపంచాన్ని సృష్టిస్తాడు, అందులోనికి ఆయన ప్రవేశిస్తాడు కూడా. ఇది ఆయన యొక్క అంతర్యామి తత్వము, పరమాత్మ తత్వము అని చెప్తాడు. అందుకే జీవ గోస్వాములు వారు చెప్తారు, భగవంతుడు ప్రతి హృదయంలో ఉండి ప్రపంచాన్ని లోపల నుండే నియమిస్తూ ఉంటాడు అని చెప్తూ ఉంటారు, నియంత్రిస్తూ ఉంటుంటాడు. తన యొక్క నియంత్రణలోనే ప్రతిదీ కూడా పనిచేస్తూ ఉన్నటువంటిది. సో అలా మరి ఆ గుణ ఇవా అని కనిపించడం మాత్రమే, అది బయటకు మాత్రమే అలా కనిపిస్తూ ఉంటుంటుంది. కొన్ని మనం చూస్తే ఎంతో దూరంగా చూస్తే ఎంతో నునుపుగా కనిపిస్తుంది, దగ్గరగా వెళ్తే కానీ దాంట్లో ఉండేటువంటి లోతు. సో అలా కనిపించినప్పటికీ కూడా ఆ భగవంతుడు గుణ ప్రభావాల్లో ఉన్నట్లుగా కనిపించినప్పటికీ ఆయన గుణాలకు అతీతుడు, ఆయన ఎటువంటి ప్రభావితుడు కాడు అనేటువంటి చెప్తూ ఉన్నటువంటి. మరి మాయా, ఈ భగవంతుడు గురించి చూసినట్లయితే మాయా ఆయన యొక్క ఆధీనంలో ఉంటుంది, భగవంతుడు మాయకు లోబడడు అనేటువంటిది ఇక్కడ చాలా స్పష్టంగా. సో భగవంతుని యొక్క నిజరూపం విజ్ఞానేన విజృంభిత అని చెప్తున్నటువంటి, అంటే ఇది తర్కంతో కానీ లేకపోతే ఇంద్రియాలతో కానీ తెలుసుకోలేనటువంటిది, ఆత్మీయ అనుభవం ద్వారా, ఆధ్యాత్మిక అనుభవం ద్వారా, అనగా భక్తి ద్వారా తెలుసుకోగలిగేటువంటిది. అందుకే ఇక్కడ మరి ఆయన చెప్తారు ఇక్కడ భగవద్గీతలో, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం అని చెప్తారు ఆయన. అంటే ప్రకృతి భగవంతుని యొక్క ఆధీనంలో పనిచేస్తూ ఉన్నది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తూ ఉన్నటువంటిది, జీవులందరూ కూడా శ్రీకృష్ణ భగవానుని యొక్క భిన్న అంశాలు. అట్టి వారిలో భగవద్ధామమునందు నిలుచుటకు యోగ్యులు కానటువంటి బద్ధజీవులే భౌతిక పదార్థ సంపూర్ణ భోగమునకై భౌతిక జగమునకు పంపబడుదురు. కానీ అక్కడ ఉన్నటువంటి ఆ దివ్యత్వాన్ని మరిచి ఈ దేహమే మనము. సో శ్రీల ప్రభుపాదులు వారు చెప్తారు,
అన్ని దుఃఖాలకు కారణము దిస్ బాడీ ఈజ్ మైన్, నేను ఈ దేహము అనేటువంటి భావన రావడం వల్ల నేను చెప్తుంటాను. మరి అదే భగవంతునికి మనకి, భగవంతుడు ఈ భౌతిక ప్రకృతిలోనికి ఆయన ప్రవేశించినప్పటికీ కూడా వాటి చేత ప్రభావితుడు కాడు. కానీ మనం ఎప్పుడైతే ఈ భౌతిక తత్వాల్లోనికి వస్తున్నామో, త్రిగుణమయమైనటువంటి మాయలోకి వస్తున్నామో, మాయ చేత మనం నియంత్రించబడుతూ ఉన్నాం. ఎప్పుడైతే ఆ మాయను వదిలి భగవంతుణ్ణి ఆశ్రయిస్తామో అప్పుడే మళ్ళీ తిరిగి ఆ దివ్యధామాన్ని సో చేరుకోగలిగేటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, పరమాత్మునిగా జీవుల నిత్య స్నేహితుడుగాను, ఆ భగవంతుడు పరమాత్ముడుగాను, జీవుల యొక్క నిత్య స్నేహితుడుగాను వారితో కూడి ఉండేది ఆ భగవానుడు భౌతిక అనుభవం నందు వారికి నిర్దేశము వసుగుచు సర్వకర్మలకు సాక్షిగా వర్తించును. జీవులు ఆ విధంగా కర్మలలో రతులై భౌతిక స్థితులను అనుభవించుచుండగా భగవానుడు మాత్రము ఆ భౌతికత్వము చే ఏమాత్రము ప్రభావితము చెందక దివ్యస్థితి యందు నిలిచి ఉండును. ఇది ఎలా కనిపిస్తుందంటే ఆ ఆత్మ పరమాత్మలు ఒకే వృక్షంపై ఉండేటువంటి రెండు పక్షుల వంటివి అని చెప్తుంటారు. ఈ ఆత్మ అనేటువంటి పక్షి ఆ వృక్ష ఫలాలను ఆరగించడానికి, ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చి ఈ జగత్తులో ఉండేటువంటి ఈ ఈ వీటిని ఈ ఫలాలను భోగించాలి అనేటువంటి భావనతో ఉంటూ ఉంటుంది. కనుక ఇక్కడ ఈ పక్షి ఆ వృక్షం, భౌతిక జగత్తు అనేటువంటి వృక్షంలో ఉండేటువంటి ఫలాలను ఆరగించుతూ ఉంటే, ఆ వేరొక పక్షి అయినటువంటి అంటే ఆత్మ ఇలా ఆరగిస్తూ ఉంటే, వేరొక పక్షి అయినటువంటి పరమాత్ముడు మాత్రము ఆ ఫలభోక్త అయినటువంటి, అంటే ఆత్మ, ఆ వేరొక పక్షి ఈ ఆత్మ అయినటువంటి ఫలభోక్త అయినటువంటి పక్షి ఆత్మ యొక్క కర్మలకు సాక్షిగా వర్తిస్తూ ఉంటుంటుంది అని మనకి వేద సారస్వతమునందు చెప్పబడుతూ ఉన్నటువంటి అంశం. అందుకే భగవంతుడు మరి మనం మర్చిపోతాం, మనం చేసుకునేటువంటి, మనం భోగించినటువంటి ఇవన్నీ కూడా మర్చిపోతున్నాం. ఎందుకు? మన యొక్క నిజమైనటువంటి స్థితినే మర్చిపోయి భౌతిక జగత్తులో దానికి అనుకూలంగానే ఈ అసంపూర్ణమైనటువంటి ఇంద్రియాలతో ఈ భౌతికమైనటువంటి జగత్తుపై ఆధిపత్యం చలాయించాలి. మరి నిజానికి అధిపతి ఎవరు? దేవదేవుడైనటువంటి ఆ భగవంతుడు. కానీ మనమే ఆధిపత్యం చలాయించాలి ఈ ప్రకృతిపై అనేటువంటి భావనతో ఉన్నటువంటి కారణంగా దుఃఖాలను అనుభవిస్తూ, అలా మరి ఈ వృక్ష అంటే ఫలాలను ఆరగిస్తూ ఉంటే దానికి సాక్షిభూతగా ఉన్నటువంటి ఆ పరమాత్ముడు, అందరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడు మరి ఫలభోక్త అయినటువంటి పక్షి తన యొక్క నిజస్థితిని మరిచి ఈ భౌతిక జగమునందలి కామ్యకర్మల యందు రతుడు కాగా ఆ సాక్షి అయినటువంటి పరమాత్ముడు మాత్రము సదా జ్ఞానపూర్ణుడై ఉండును. ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా జ్ఞానేన విజృంభిత ఆభాతి, కనిపించినప్పటికీ ఇక్కడ సో మరి ఆ భగవంతుడు మాత్రము తన యొక్క దివ్య స్థితిని ఎప్పుడూ కూడా మరి మర్చిపోకుండా, అంటే తను సదా జ్ఞానపూర్ణుడై ఉంటాడు. అదే ఆత్మకు పరమాత్మలకు ఉండేటువంటి ముఖ్యమైనటువంటి వ్యత్యాసము అని చెప్తున్నారు. సో అదే మనం భగవద్గీత 4వ అధ్యాయంలో చూస్తాం. ఆ భగవంతుడు యొక్క ఆధీనంలో మాయ ఉంటూ ఉంటుంది, మనము మాయ యొక్క ఆధీనంలో నడపబడుతూ ఉండేటువంటిది. సో ఆ భగవంతుడు ఎప్పుడు కూడా తన యొక్క దివ్య స్థితిని లోనే ఉంటాడు. మనం మాత్రము మన యొక్క నిజమైనటువంటి స్థితిని మర్చిపోయి ఉంటాము.
ఈ భౌతిక జగత్తులోనికి రావడం వల్ల. అందుకే బద్ధజీవుడు భౌతిక ప్రకృతి చేత నియమించబడేవాడు కాగా, పరమాత్ముడు మాత్రము ఆ భౌతిక శక్తిని నియంత్రిస్తూ ఉండేటువంటి వాడు. అంటే త్రిగుణాలు ఆయన యొక్క ఆధీనంలోనే ఉన్నటువంటిది. సో ముఖ్యంగా ఈ శ్లోకం మనకి ఆ పరమాత్ముడికి, ఆత్మకు, జీవాత్మకు మధ్య ఉండేటువంటి భేదం తెలియచేస్తూ ఉన్నటువంటిది. ముఖ్యంగా ఈ శ్లోకంలో భగవంతుడు ఈ భౌతిక జగత్తులోనికి ప్రవేశిస్తూ ఉన్నాడు. ఆయన గుణాలలో ఉన్నట్లుగా కనిపిస్తాడు, కానీ వాస్తవానికి ఈ గుణాలకు అతీతుడు. మరి ఈ విషయాన్ని మనం తెలుసుకోవాలంటే అది భక్తి తత్వము, ఆధ్యాత్మికమైనటువంటి జ్ఞానము ద్వారా మాత్రమే మనము తెలుసుకోగలము. సో భగవంతుడు ఈ భౌతిక జగత్తులో ఉన్నప్పటికీ కూడా దీనికి లోను కాడు అనేటువంటిది మనం తెలుసుకోవలసినటువంటి విషయం. సో ఆ భగవంతుడు సర్వాన్ని నియంత్రించేటువంటి వాడు, మనము ఈ భౌతిక మాయ ఆధీనంలో ఉండేటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ.